上新上 hit 的歌，攏佇寶島新歌發燒榜。啊，已經譜完咯，咱這擺已經進入舊曆的幾月？ 8月， 8月啊。所以愛唱啥物歌啊？8月15，這擺欲等中秋對無？嗯。欸，當然啦，中秋還未到吼，咱寶島新歌發燒榜，我那是欲來放榜啦。啊，一定會哦，每一個禮拜攏愛放榜。這個算講是秋天的發燒榜，嘿，秋燒、秋榜、秋榜、發秋榜，喂，發燒榜啦。對。欸，全台灣上新上流行的音樂資訊，逐禮拜五大家攏準時佇咧遮陪同這個阿英的吼。欸，敢若毋是我陪同你吼，是你陪吼。你主角呢？也毋是吼，阮兩个陪同大家做伙來聽好歌。嘿，這個今仔日我那是仝款啊，有很這個很棒的新歌進榜哦，而且有那個好久不見的前輩也出現了哈，嘿，所以呢，精彩可期。是，對第五名開始報起好無？當然，來第五名，第五名。乾一杯馬拉松，啉了結超冤家。乾一杯馬拉松。這禮拜第五名是阿如啊，閣烏面兩人所合唱的歌曲，叫做吼南部妹，南部欸，南部妹，欸，怎麼樣？南部妹講的是哎，咱主持一姐，欸，對，佇咧屏東哦，真厲害一位這個主持一姐，阿如，阿如是有線電視的這個服務的主持人，是，嘿，說學逗唱樣樣精通，對，哎，你看這馬嘛推出個人的這個上新專輯，是，而且咧，佇這張專輯當中，伊嘛是有這個演藝界真濟好朋友攏來幫贊，像講這個男生呢，就是東部兄啦，叫做黑面黑面菜嗎？毋是啦，烏面的啦，烏面大哥。欸，咱大家哦，聽眾朋友咧看彼個咱八點鐘，欸，8點鐘的時陣就看著烏面的，嘿，欸，半歹人攏足好笑的，他都永遠不會是很狠的那種壞人，是，會有點逗趣的。算講善良的好人。欸，對對對對，啊，所以啊，這擺吼嘛特別佇專輯當中，佮來這獻唱啊，吼，欸，真的很討喜。是，馬上就進入到咱這個第五名咯。嘛希望講這個阿如會當有真好的成績。是。乾一杯馬拉第四名。千里姻緣一線牽。哦。啊，就唱國語啊，唱華語就唱較好勢啊，好勢，突然之間變這個台語的是啥物意思啊？大等咧，我共你講，無彩你咧做這個實力派唱將歌手。按怎講？我共你講，嗯哈，台語歌壇都需要一寡變化哦，袂當講一成不變，要變化球，對不對？所以呢，這禮拜第四名吼，就這首真𠢕變化的吼，一零上新專輯《緣分天注定》當中，佮伊的同門師弟，大衛變魔術的彼个，毋是彼个，欸，是食拉麵會當連續食30碗的，還有做大胃王，好啦，無啦就大衛啦，一零佮大衛合唱的這首歌叫做《今生情緣》，是啊，這個吼兩個人這個華台唱甲足有味的。欸，我共你講，這就愛默契呢。啊，對對，默契，對嘿。而且吼，這個台語歌曲裡面男女對唱總是特別受到大家的歡迎，是，對不對？可以做互動嘛。對。佮朋友出去唱歌，你嘛來一個男女對唱，做雪中人小姐，請你予我愛，啊，閣有咧這個今世情緣，就這馬上新的這首歌曲吼，嘛希望大家多多支持一零佮大衛新歌。第三名。哇，真有感情的聲音呢！是哦，啥物人呢？欸，這禮拜第三名，首週進榜，馬上達到前三咯。不容易，無簡單。你知影這是啥物人無？我毋知，你愛講。阿西，𪜶查某囝。我來這個我們演藝界的前輩阿西大哥的女兒楊秀慧，秀慧姐。你看你按呢講講較老起來，楊秀慧姐若聽著，真正。袂按怎？哦，袂按怎？𪜶爸本來就阿西大哥啊，對無？我自細漢都咧看。對啊。山甲阿西呢？對啊，而且哦，這個咧，這個秀慧姐可以說是呢破天荒了哈，這個唱出了自己的代表作品，上新專輯叫做《阿布的美麗與哀愁》，真正有感情的，聽了有感情的哦。對，這首歌曲吼，作詞的人是白冰冰。哦。作曲的咧是葉盛清，哦，這算講是十分𠢕寫歌的吼，這個組合啦，幫他量身打造一首很特別的歌曲哈。首周呢就得到了這麼好的成績，也希望大家能夠多加支持吼我們的秀慧姐，是，對無吼？後來這禮拜第三名楊秀慧《阿母的美麗與哀愁》。感謝你一切為第二名。悲歡離合，無白演的戲文，喜怒哀樂。頂禮拜咧，佇第一名，這禮拜下滑了一個名次啊，但是他已經是連續第四週哦，在我們的榜上啦。啊，蔡小虎上新專輯《男人的堅持》當中收錄這第二波主打歌哈，人生旅途。喂，人生就好親像咧這個旅行仝款啊對。哎，喜怒哀樂、悲歡離合都有，對不對？啊，當我們這個有快樂的時候呢，哎，就把它當做這個稍微休憩一下。對。哦，啊，若講著吼，當著彼個不如意的時陣呢，你話那是吼，愛定繼續行，對無？定是啥？就是愛心頭掠予定。哦，愛講予清楚。對，人生旅途嘛是這禮拜第二名蔡小虎大哥的歌聲。是。好，來，咱這擺來聽第一名是啥物人哦？中華職棒元年嗎？哎，你剛剛才前奏就勵志的，對啊，一把火就燃燒起來了。我頂一擺聽到這種歌曲吼，是佇做兵的時陣有唱《亮島之歌》對吧？啊，對，這首歌毋是《亮島之歌》，嘿，這首歌曲是袁小弟大哥的歌聲。袁小弟大哥，哎，再度重出江湖咯，哇，這擺咧。啊！伊推出上新的作品吼，叫做《拍拚》。欸，做代誌愛拍拚無？哎呀，對啊，食飯愛拍拚無？袂當食輸人啊！啊對啦，若連食飯都食輸人，有啥物意義啊？對啊，生囝愛拍拚無？啊，一定愛啊，拍拚做人啊！對啊，做啥物代誌攏愛拍拚，是對無？所以啊，這首歌曲所以可以說是非常正面又勵志。對哦，而且呢，袁小迪大哥他每次只要唱到這樣子激昂的歌吼，都會賣得特別好啊！欸，對，好像是哦。對啊，而且哦，他有這個鐵漢柔情的角色已經深植大家的心裡了。對，欸，頭拄仔咱佇咧講男女對唱情歌吼，伊嘛是有一首《男人情女人心》有無？欸，紅遍整個東南亞到中國吼，大家攏佇咧聽這首歌曲。所以吼，所以這馬大部分的時間呢，袁小迪大哥呢都原來是佇咧對岸，佇咧發展吼。啊，這馬都轉來台灣呢，就希望講呢能夠錄製更好的作品吼，呈現給我們這台灣的鄉親就對啊啦。欸，按呢準反攻大陸啦吼。欸，用歌聲哦，用歌聲來反攻大陸。沒應該嘛會當按呢講啦。是哦。所以啊，這屆吼，這個袁小迪大哥的這個專輯咧，伊嘛是錄製了蠻久的一段時間吼，希望大家當捧場啦。上新的專輯叫做《拍拚》吼，欸，希望大家呢都可以去唱片行吼，買一張這個小迪哥的唱片。啥物買一張？大家愛拍拚共相聽啦。欸，買5張啊，但是少，曲目攏仝款，欸，送予親戚朋友。哦，好啦，這禮拜呢就是以上的咱報道新歌發燒榜吼，第5名到第1名的名次。全台灣上新上流行的音樂資訊，就佇咱寶島聯播網才聽得著。報道新歌發燒榜，我們下週見，See you next week。咱是勇敢的查某囝，認真努力來打拚。你佮我行相活，毋驚眼前的风飞沙。咱是勇敢的查某囝，面對成敗都免怕。困難中咱愛徛愈倚，一定成功，好名聲。發燒榜，予你好聽紅不讓。愈困難，咱愈愛做陣拼。袁小迪拍拚。咱是勇敢的查某囝，認真努力來拍拚。你佮我行相活，毋驚眼前的風飛沙。咱是勇敢的查某囝。查某囝的勇敢心聲，袁小迪最新專輯《拍拚》，豪記唱片，好記哦。愈困難，咱愈愛做陣拚。袁小迪拍拚。咱是勇敢的查某囝，認真努力來拍拚。你佮我行相活，毋驚眼前的風飛沙。咱是勇敢的查某囝。查某囝的勇敢心聲，袁小迪最新專輯《拍拚》，豪記唱片，好記哦。愈困難，咱愈愛做陣拚。袁小迪拍拚。咱是勇敢的查某囝，認真努力來拍拚。你佮我行相活，毋驚眼前的風飛沙。咱是勇敢的查某囝。查某囝的勇敢心聲，袁小迪最新專輯《拍拚》，豪記唱片，好記哦。